মানুষ নানান কারণে রে ভাই বাড়ি ছাড়ে, বুঝছইন নি? কুনু কারণে যুদি আপনে একবার বাড়ি ছাড়ইন রে ভাই, ই বাড়িত আর আপনে স্থায়ীভাবে কুনু সময় আইতা পারতা না। আইবা কুটুম অকলর লাখান। মানুষ অনেক কারণে বাড়ি ছাড়ে, কেউ পড়ালেখার লাগি ছাড়ে, কেউ চাকরির লাগি ছাড়ে, কেউ প্রবাসী অইবার লাগি ছাড়ে। ধরউক্কা আপনে পড়ালেখার লাগি বাড়ি ছাড়ছইন, আপনে যুদি একজন সিলেটি অইন, আপনে শহরো আইছইন পড়ালেখা করা, পড়ালেখা আপনে করছইন, যুদি চাকরিজীবী অইযাইন, তে তো চাকরি করলা, বাড়িত মাঝে মাঝে ফাঁকানিত আইলা। আর আপনে যুদি স্টুডেন্ট ভিসা যাইতে চাইন, তো পড়ালেখা শেষ করলা, পরে আইএলটিএস করলা, পরে হন থাকি বিদেশে ভাই। ভিসা অওয়ার পরেও তুমি লগালগ আইতে পারতায় না, আর নানান ধরনর প্রসেস থাকা লাগে। অউ আগর দিন আইবা, আইয়া অকলর গেছে বিদায় দিয়া লইয়া যাইবা বিদেশ। আর স্থায়ীভাবে বাড়িত আইতা পারবায় না, আর তো আইলে কুটুম অকলর লাখান আইবা। চাকরির ক্ষেত্রেও সেম জিনিস, আপনে চাকরিজীবী অইগেলা, চাকরিজীবী অইগেলে কিতা করবা, আর তো চাইলেও বাড়িত আপনে যাইতা পারতা না। বাড়িত যাইবা, ইতা বন্ধু বান্ধব পাইলে, দুইটা দিন পাইলে বাড়িত গেলা, গিয়া আবার আওয়া লাগে। আপনে যুদি একজন হুজুর অইন, আপনে ধরো মাদ্রাসাত রইয়া রইয়া পড়ছইন, পড়ালেখা কমপ্লিট অইলো, অখন তো আপনে চাকরি জিন্দেগি আইলো, কুনু মাদ্রাসার টিচার অথবা মসজিদর ইমাম সাব, এরপরে তো ছুটি, ছুটি পাইলে আপনে খালি বাড়িত আইবা, আইলে যাইবা। আপনে যুদি একজন প্রবাসী অইন, আপনে প্রবাসো যুদি আপনে কোটি কোটি টেকার মালিক অইযাইন রে ভাই, এরপরেও তো আইয়া বাড়িত স্থায়ীভাবে থাকতা পারতা না। যাইতাগি অইবো, 1 মাস 2 মাস বড় জোর অইতো, আর এরপরে যাইতাগি অইবো। আর যারা বাড়ি একবার ছাড়ে রে ভাই, এরা তো বাড়িত স্থায়ী অইতেও পারে না। আর বাড়িত আইলে একটা অশান্তি কাজ করে। আইয়ারলেও আপনারে অকলে জিকার করবা কয়দিন রইবা। আপনে তো ভালা জিনিস জানইন, আপনে স্থায়ীভাবে ইখানো আইছইন না। আইলেও আপনার আবার ফিরে যাইতে অইবো। আপনার মনর মধ্যে একটা অশান্তি কাজ করে, আল্লাহ, আবার যাইতে অইবো। বাড়িত যাইতে সাময়িক খুশি অইরা আপনে, বাড়িত যাইয়া যে খুশি, কিন্তু বাড়িত হামাইয়ারলেও মনো অয় যে, আল্লাহ, কুনবালা যাইতাম, কুনবালা যাইতাম। আপনে তো স্থায়ী নায়, ইখান আপনে ভালা করি জানইন রে ভাই। এখন পর্যন্ত বাড়িত কেউ একবার পাও পড়াইলে আর বাড়িত আইয়া আপনে স্থায়ী অইয়া থাকতা পারতা না। সবতা পর পর লাগবে ভাই। এক সময় যখন আপনে বাড়িত আছলা রে ভাই, ই বাড়ির প্রত্যেকটা জিনিস আপনার আপন আছিল। আপনে যে বিছনাত ঘুমাইতা, আপনে কুনুদিন কল্পনা করতা পারছইন না, ই বিছনা এক সময় আপনার অতিথি অইযিবো। মানে, ই বিছনাত আপনে কুটুম অকলর লাখান আইয়া রইবা। যে টেবুলো আপনে সবসময় পড়াশোনা করতা, ই টেবুল দেখবা অন্যর দখলে। আপনার যে রুম, আপনে মনো করতা ই রুমো আমি সারা জীবন থাকমু, ই রুমও আপনার স্থায়ী না, ইটা এখন অস্থায়ী অইগেছে। ই রুমর মালিক দেখবা আরক। আপনে আইলে আপনারে জাগা দেওয়া অইবো ই রুম, কারণ আপনে 2 দিনর অতিথি ভাই, আপনে আবার যাইবাগি। আপনে খুব ভালা করি জানইন আপনে আর বাড়িত স্থায়ী থাকতা পারতা না। ভিডিও শেষ করার আগে একটা কথা কই রে ভাই, মানুষ বাড়ি ছাড়ার পরে আর স্থায়ী অয় না, তবে এক সময় মানুষ স্থায়ী অয়। কুন সময় জানইন নি ভাই? মরার পরে। আপনে যখন লাশ অইযিবা ভাই, তখন আপনে বাড়িত আইয়া স্থায়ী থাকতা পারবা। আপনারে কেউ বাড়িত হরাইয়া দিতো পারতো না, কারণ মানুষটা তো লাশ অইগেছে, মানুষটা তো আর দুনিয়াত নাই। হে তার জন্মভূমি চিরদিনের জন্য ঘুমায়। আমরা যারা বাড়ি থাকি বারই একবার গেছি গি, আমরা একসময় আবার বাড়িত যাইমু স্থায়ীভাবে। সেই দিনর লাগি আমার মনে অয় যে প্রত্যেকটা মানুষ অপেক্ষাত থাকে।